고맙습니다. 참 감사합니다. 당신과 나는 또 이렇게 하루를 보냈습니다. 당신이 계시기에 내가 있고 내가 있기에 당신이 존재합니다. 당신이 나의 희망이기에 나도 당신의 희망이고 싶습니다. 힘들고 어려운 세상이지만 우린 지금 함께이고 우린 지금 살아있습니다. 이 소중한 세상 당신과 함께라면 살아갈만 합니다. 당신과 함께라면 살아갈만 합니다. 당신과 함께라면 살아가겠습니다. 힘든 세상 함께 살아주셔서 고맙습니다. 당신이 나의 희망입니다. 더 잘해주지 못해 미안합니다. 우리는 매일매일 모든 것이 좋아질 겁니다. 우리는 매일매일 모든 것들이 좋아질 겁니다. 우리는 매일매일 모든 면에서 좋아질 겁니다. 우리는 매일매일 좋은 일이 생길 겁니다. 우리는 매일매일 좋은 일이 생깁니다. 우리 삶 속에 항상 좋은 일이 끌려오고 우리 삶 속에 항상 희망이 가득합니다. 그것은 우주의 진리이며 우리의 잠재의식 속에 새로운 표면의식으로 태어나 우리의 삼색 삶 속에서 언제나 희망만 가득한 삶이 가득할 수 있도록 우린 소원하고 기도할 것입니다. 이렇게 하루하루 행복하게 살아갈 것입니다. 내가 희망이기에 당신이 희망이기에 우리의 희망은 점차 더 커져서 희망 세상으로 함께 나아갈 것입니다. 이것은 우주의 원리이고 평행의 이론이며 끌어당김의 법칙이며 이것은 우주의 시크릿입니다. 당신은 우주입니다. 당신은 얼마나 당신이 대단한지 알지 못합니다. 당신은 완벽한 존재입니다. 잊지 마세요. 우리 기초명상 가족분들은 완벽한 우주입니다. 절대 절대 부족한 존재가 아닙니다. 완벽한 존재입니다. 그걸 알아차리시고 항상 깨어있으시고 숨 쉴 때마다 호흡할 때마다 내 마음을 알아차리시고 걸을 때마다 욕심을 비워내시며 사람들을 만날 때마다 머리가 아닌 마음으로 대하심에 매일매일 행복하심에 저채환 우리 가족분들을 위해 기도하고 소원합니다. 사랑합니다. 사랑합니다. 당신을 사랑합니다. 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 당신이 희망입니다. 당신이 희망입니다. 당신이 희망입니다.